চেষ্টা করে, আর অনেকগু আছে বুঝিয়া না বুঝার চেষ্টা করে। কারণ হে বেটা যে উল্টা বইছে, তারে বাকি বাবায়ও করতা পারতা না। আমার এক ভাইয়ে কইছলা, এনবিআরর হুজুরে কইছলা বুলে, বেটার ঘরো মেহমান আইছলা, মেহমান খাবাইয়া বিদায় করবার সময় বড় ভাইয়ে হুরু ভাইরে কয়, "বেটা, গিয়া কবে মেহমান অকলরে, আইলায় কষ্ট করলায়, খাইলায় না, মনো কিচ্ছু নিও না।" হে উঠিয়া কয়, "ইখান কইতাম কেনে? যেতা যেতা রান্ধা সারাউ তো দেখলাম খাইলা।" একটু রোগ দিলা আর কি। কয়, "ইখান কইতাম কেনে? সবতা হকলতাউ তো দেখলাম খাইলা, তো ইখান কইতে যাইতাম কেনে?" বড় ভাইয়ে কইরা, "ধুর, ভদ্রতার খাতিরে ইতা কওয়া লাগে, গিয়া কও বুলে, আপনারা আইলা, কষ্ট করলা, কিচ্ছু খাইলা না।" তো হে যে গেছে, গিয়া কর, "মেসাব, আপনারা আইলা, কষ্ট করলা, কিচ্ছু খাইলা না।" তো এ হুজুরে উঠিয়া কইরা, "না রে বা, যেতাউ রানছো রে বা, আমরা খাইছি, খুব ভালাউ লাগছে।" "জি অয় মেসাব, আমিও দেখছি আপনারা সবতাউ খাইছইন।" বড় ভাইসাবরে বুঝাইল যায় না কেনে? বড় ভাইসাবরে ইখান বুঝাইল যায় না, তাইন মানইন না, কইন আপনারারে কইতাম অইবো। ইগুরে কিলা বুঝাইতে চাই? হে তার যেখান বুঝছে তার বাপর ঘরর, ওখান লাগি আব্বু শহীদ অইছে। অথবা দুনিয়ার কিচ্ছু দি তারে, সোনা ভাইয়ে নি মনখান রাখইন না জান। আজকে কউক্কা, ফুলতলি সাবর মতো এক ফুল আল্লায় জমিনো ফুটাইছিল। আজকে সারা বিশ্বত এই ফুলর ঘ্রাণ আছে নি না নাই? পুরা কথা আছে নি না নাই? এক শাহজালাল সাব, আজকে সারা দুনিয়াত শাহজালাল সাবর নাম দাম আছে নি না নাই? এবার বিবেকরে জিকাইন যান, এরা দুনিয়াবি কুনু শান দিয়া ই জমিনো শানওয়ালা অইছে না। এরার জীবনর 24টা ঘন্টা আছিল নবীর শানরে কিভাবে মানষর সামনে তুলিয়া ধরা যায়। সুবহানাল্লাহ। আপনে যে কুনু সেক্টরে আমার নবীর একটা বিষয়রে ধরউক্কা, আপনে সংসার অশান্তি দূর করতা, নবীর ছোট্ট একটা শানরে আপনে আনিয়া দেখউক্কা, আমার নবীর শানর উছিলায় আল্লায় আপনার সংসাররে সুন্দর করিলে, আপনে সমাজরে সুন্দর করতা, আমার নবীর জীবন তনে ছোট্ট একটা শান আনউক্কা। আপনে রাষ্ট্ররে সুন্দর করতা, আমার নবীজির শান তনে ছোট্ট একটা কথা আনিয়া আমলো বালাউক্কা, দেখবা নে আল্লায় আপনার দুনিয়া আখিরাত উজালা করিয়া। আল্লায় আমরা কবুল করতা কউক্কা, আমিন। আমিন। আমি আর লম্বা করতাম চাইরাম না, বেশি ঠান্ডার মাঝে আপনারার কষ্টর। সম্মানিত হাজিরিন, আল্লায় আমরারে বুঝ দিতা কউক্কা, আমিন। আমার খুব কষ্ট লাগে, কারণ অনেক মানুষ আছে বুঝা। সম্মানিত হাজিরিন, নবীর শান যে মানষে ধরিয়া রাখার চেষ্টা করছে, নবীর শান যে মানষে গাওয়ার চেষ্টা করছে, নবীর শান যে মানুষে জীবনে লেখার চেষ্টা করছে, ই মানুষে আসলে নবীর শান বাড়াইছে না, তার শানরে আল্লায় দুনিয়া আখিরাতে বাড়াইয়া দিছে। অউ কথা মনো থাকে জানো, আপনে নবীর লাগি যুদি একটা কথা যুদি নবীর পক্ষে যুদি মাতইন, অইতো পারে কিয়ামতর ময়দানো অখানরে উছিলা বানাইয়া আল্লায় আপনার জিন্দেগির গুনাহ মাফ করিয়া জান্নাতি বানাই দিবা। আল্লাহ, তুমি আমরার মাবুদর গেছে ভিক্ষা চাইয়ার, তুমি আমরার মাবুদর গেছে ভিক্ষা চাইয়ার, তুমি মাবুদে আমরারে কবুল করো। আমরার লাখান হতভাগা অকল তুমার হাবিবর শান গাইবার সুতৌফিক আমরার নাই। আল্লাহ, তুমি আমরারে তৌফিক দিও। আল্লাহ, তুমার হাবিবর শান মানরে তুমি আল্লাহ দুনিয়া এবং আখিরাতে লাখো কোটি গুণ বুলন্দ করি দেও, কউক্কা আমিন। আরো জোরে কউক্কা আমিন। আমার ভাই অকল, বন্ধু অকল, আইজ সত্যিকার অর্থে এই মাদ্রাসা, এই এতিমখানা আছে কাজেই নবীর শান ধরিয়া রাখার, হুনিয়া রাখার, শুনার সুযোগ আল্লায় দিছে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মন যে আমি হকখান বুঝলে আমি হকর পক্ষে আইতাম। মাতউক্কা ভাই, অলা নানি কথা? আমি হকখান বুঝলে হকর পক্ষে আইতাম, আর যুদি হকর বিরুদ্ধে অয়, আমার বাপ অইলেও আমি তার লগে নাই। কথা ঠিক আছে? আল্লাহ, তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। এতিমখানা, ই মাহফিলটা অইলো এতিমখানা মাদ্রাসার মাহফিল। এতিম অকলর লাগি একটু আন্তরিক সহযোগিতা করা যাইবো নি আল্লাহর ওয়াস্তে? নবীজিয়ে ফরমাইন, যারা এতিমর লালন পালন করবো, আমি নবীর লগে জান্নাতো অলা থাকবো। সুবহানাল্লাহ জোরে কইতে অইবো। দুইটা আঙ্গুল দেখাইয়া নবীজিয়ে ফরমাইন, দুইটা আঙ্গুল গেলে একটার পাশে আরেকটা। এতিমরে যারা সাহায্য করবা, আমি নবীর কান্দাত অলা থাকবো। না, ও জোরে কউক্কা সুবহানাল্লাহ। আল্লায় আপনারারে বউত বড় খুশনসিব দিছে যে আপনারার এলাকাত একটা এতিমখানা অইছে। আপনে দেখউক্কা, সদিচ্ছা থাকলে উপায় অয়। যে যুবক অকলে আজকে এই মাহফিল বা এই মাদ্রাসার প্রতি আন্তরিক সহযোগিতা, মুরব্বী অকলর পরামর্শ নিয়া কররা, আজকের এই ফিতনার যুগে অনেক যুবক আছে, ইতা যুবক অকলে এই দ্বীনর পথে চলার কথা নায়। মাতইন না। কাইলকে অনো কান্তনে যাইয়ার, ও জগন্নাথপুর যাইয়ার, তো দেখলাম মনে অইলো লালাবাজারর রশিদপুরর গালাত এক উরুস মুবারক। ইরি মাটিয়া উরুসে বাবা। হাজার হাজার মানুষ, বেটাইন তো আছইন, বেটিনও চলতিরা। মনে মনে কইলাম, "দেও, কয়দিন দিবা? 60, 70, 100 বছর। এর বাদে তো কয়বরো যাইবা। হনো গেলে তুমাতানর উপর উরুস কিলা শুয়ারতায় না, কয়বরো যাওয়া লাগতো না?" মাতইন না, না, কয়বরো যাওয়া লাগতো না? এটা বুঝিয়া যে কোনো কাম করবে। এক মহিলা দিছে। এক মহিলা, এক মা, বইনে 200 টাকা। আর এক মেয়ে দিছে আপনার 100 টাকা। মাশাআল্লাহ, সভাপতি সাহেব মেয়ে দিছেন 100 টাকা, আল্লাহ কবুল ফরমান। জুরে কউক্কা মারহাবা। এতিম অকলর লাগি একটু আমরা সহযোগিতা করি, সাব অকল। কিচ্ছু লাগেনি পয়সা। পয়সা এমনে এমনে চাউল টাউল ইতা কিচ্ছু। আচ্ছা, যাই হোক, এক বস্তা চাউল দেখি সাহস করউক্কা এতিম অকলর লাগি। কতজন এতিম আছে?